Hi, hello friends. Hope you are all doing well. Today, our recipe is chicken Shami kebab burger. Shami burger is an easy to make burger recipe which will surely be a family favorite. All you need is chicken, chana dal, onions, and a whole sum of aromatic spices to prepare this lip-smacking non-vegetarian dish at home. You will get the perfect Shami kebab recipe link in the description box, and you can find it in the I button. See this recipe in my channel as well. Let's start. Welcome to JK Special Creations. Today's Jyothi'S special, you are watching chicken Shami kebab burger. Brief ga kebab ela cheyalo cheptanu. Chicken, chana dal, శనగపప్పుని నానబెట్టి చికెన్ని ఈ రెండింటిని కూడా ఒక గిన్నెలోకి తీసుకొని దానిలో సాల్ట్ టేస్ట్కి తగినంత 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, బర్గర్ స్పైసెస్ అన్నీ కూడా వేయాలి. అలాగే బే లీఫ్, 1 స్పూన్ ఆయిల్, 1 టేబుల్ స్పూన్ రెడ్ చిల్లీ పౌడర్ కారము, ఒక పెద్ద ఉల్లిపాయని పీసెస్గా కట్ చేసి వేసుకొని అందులో కొన్ని వాటర్ పోసుకొని ఒక 2 గ్లాసెస్ వాటర్ పోసుకొని మనం మీడియం ఫ్లేమ్లో 30 to 40 మినిట్స్ వరకు ఉడికించుకోవాలి. ఇలా ఉడికించుకున్న దాన్ని చల్లారనిచ్చిన తర్వాత మనం బ్లెండర్లో కానీ గ్రైండర్లో కానీ 1 టేబుల్ స్పూన్ కార్న్ స్టార్చ్, 1 టేబుల్ స్పూన్ చాట్ మసాలా వేసి మనము గ్రైండ్ చేసుకోవాలి. ఇలా గ్రైండ్ చేసుకున్నటువంటి షామీ కబాబ్ మిశ్రమంలో మనము తురిమినటువంటి ఒక ఉల్లిపాయ, పచ్చిమిర్చి, కొత్తిమీర, పుదీనా ఆకుల్ని వేసుకొని బాగా కలుపుకోవాలి. దానినే ఒక 2 అవర్స్ రిఫ్రిజిరేటర్లో పెట్టి మనం చల్లపరుచుకున్న తర్వాత మనకి ఏ సైజు కబాబ్స్ కావాలో ఆ సైజు మనం చేసుకోవాలి. ఇప్పుడు బర్గర్లోకి మనకు కావాల్సినటువంటి కబాబ్ని తయారు చేసుకొని బర్గర్ సైజులోనే మనం కబాబ్ని తయారు చేసుకోవాల్సి ఉంటుంది. ఇలా తయారు చేసినటువంటి కబాబ్ని 2 టేబుల్ స్పూన్స్ బటర్ వేసి దాన్ని నేను గ్రిల్ ప్యాన్లో 2 వైపులా మీడియం ఫ్లేమ్లో పెట్టి ఫ్రై చేసుకుంటున్నాను. ఇవి ఇలా 2 వైపులా ఫ్రై చేసుకున్న తర్వాత వీటిని పక్కన పెట్టుకోవాలి. అదే ప్యాన్లో నేను బర్గర్స్ని కూడా ఫ్రై చేసుకుంటున్నాను. బటర్ కొంచెం వేసి దాన్ని 2 వైపులా మనం ఫ్రై చేసి పక్కన పెట్టుకోవాలి. ఇప్పుడు మనం లెంటిల్స్ని కూల్ వాటర్లో ఒక 5 మినిట్స్ని డిప్ చేసి పెట్టుకుందాం. ఇలా పెట్టుకోవడం వల్ల లీవ్స్ చాలా ఫ్రెష్గా తయారవుతాయి. ఇప్పుడు మనము బర్గర్ సాస్ని తయారు చేసుకుందాం. దానికి 4 to 5 టేబుల్ స్పూన్స్ గార్లిక్ మయోనీస్ని ఒక బౌల్లో తీసుకొని ఒక 3 టేబుల్ స్పూన్స్ టొమాటో కచప్ని నేను తీసుకున్నాను. అందులోకి మరలా ఒక 2 టేబుల్ స్పూన్స్ ఫ్రెష్ క్రీమ్ని నేను వేసి ఈ మూడింటిని కూడా బాగా బ్లెండ్ చేసుకుంటున్నాను. దీంతో బర్గర్ యొక్క బేస్ మనం రెడీ చేసుకున్నట్లే. అలాగే క్యాబేజ్ కానీ లెంటిల్స్ కానీ మనము సన్నగా చాప్ చేసి వాటిలో మయోనీస్ని కూడా ఒక 2 టేబుల్ స్పూన్స్ వేసి వాటిని కూడా కలిపి ఒక ప్రక్కన పెట్టుకోవాలి. ఇప్పుడు బర్గర్ డ్రెస్సింగ్ మనం స్టార్ట్ చేద్దాం. బర్గర్ చేయడానికి కింద బేస్ని వేసుకొని దాంట్లో మనం తయారు చేసి పెట్టుకున్నటువంటి బర్గర్ సాస్ని 1 టేబుల్ స్పూన్ వేసి స్ప్రెడ్ చేయాలి. అలా వేసినటువంటి సాస్ మీద లెంటిల్ లీఫ్ని ఒకటి పెట్టి దాని మీద మనము
తయారు చేసినటువంటి చికెన్ షామీ కబాబ్ని ప్లేస్ చేయాలి. దాని మీద చీజ్ స్లైస్ ఒకటి వేసి దీన్ని హీట్ చేసి కూడా మనం వేసుకోవచ్చు. వేసి మనకి ఏమేమి వెజిటబుల్స్ పెట్టుకోవాలని మనం అనుకుంటున్నామో అవన్నీ మనము యాడ్ చేసుకోవచ్చు. నేను ఇక్కడ టొమాటో, కీర దోసకాయ, క్యారెట్ ఇంకా ఆనియన్ స్లైసెస్ని పెట్టి దాన్ని డ్రెస్సింగ్ చేసుకుంటున్నాను. ఫైనల్గా దాని మీద నేను క్యాబేజ్ మయోనీస్ కలిపినటువంటి ఆ క్రీమ్ని కూడా నేను వేశాను. పైన మరలా లెంటిల్స్ ఆకుని వేసి దాని మీద మనం తయారు చేసి పెట్టినటువంటి బర్గర్ సాస్ని ఫైనల్గా వేసి దాన్ని లాస్ట్గా బర్గర్ యొక్క రెండవ స్లైస్ని మనం పైన పెట్టి అరేంజ్ చేసుకోవడమే. ఎంతో టేస్టీ అయినటువంటి చికెన్ షామీ కబాబ్ బర్గర్ రెడీ అయిపోయింది. You can serve this scrumptious snack recipe on some occasions like birthday parties, picnics or road trips in order to beat the sudden hunger pangs. So it's highly recommended to pair this burger with some crunchy potato fries and a beverages for your choice. If you like this recipe, please do like and share, comment and subscribe and press bell icon too. Thank you so much for watching.